Hello everyone, আসসালামু আলাইকুম। First of all হইছে যে আমি আপনারার পরিচয় দিলাই, আমার নাম হইছে বুশরা, আপনারার প্রিয় অভিনেত্রী বুশরা। তো আজকে আমরা শুটিং করাম, বাদেশ্বর হইছে লোকেশন, আর আমরা যে ইউটিউব থাকি শুটিংটা করাম, এটা হইছে সিলেটি লিমন ইউটিউব চ্যানেল। তো আশা করা যায় আজকে আমরা ফার্স্ট টাইম কাজ স্টার্ট করছি, নেক্সট টাইম হয়তো ইনশাল্লাহ আবার আমরা শুটিং করমু। আপনারা আমরারে দেখবা, স্পেশালি কটাই ভাইরে দেখবা। আপনারা সবার মানে প্রিয় হক্কা পরিচিত মুখ হইলো কটাই ভাই, কটাই ভাইর লগে আমরারে সবসময় দেখবা ইনশাল্লাহ। অ্যান্ড লিমন ভাইয়ার লাগি খুব বেশি বেস্ট উইশেস রইলো, নিউ চ্যানেল তাইন ওপেন করছইন, আমরারে সবসময় পাইবা এজ এ সহকর্মী হিসাবে, বইন হিসাবে, বন্ধু হিসাবে। আর আমার খুব ভালা লাগের ইকানো কাজ করিয়া, কারণ ইকানো বাদেশ্বরর সব মানুষ খুবই অমায়িক, খুবই ভালা, খুবই ফ্রেন্ডলি, আমরারে খুব সাপোর্ট করছইন, আমরারে খুব রেসপেক্ট করছইন। প্লাস হইছে আমরা যে কাজ করাম, মানে সব এভারেজ ভালা। তো আপনারা ইউটিউব চ্যানেলটা সাবস্ক্রাইব করবা। আবার ইউটিউব চ্যানেলর নামটা কইয়া দিলাম, সিলেটি লিমন YouTube channel. So ও চ্যানেলো সবসময় সাবস্ক্রাইব করবা, ভিডিও দেখলে লাইক করবা, কমেন্ট করবা, শেয়ার করবা। অ্যান্ড অতটুকু, সবসময় ভালা থাকবা আর আমরারে সাপোর্ট করিয়া যাইবা, আমরার ভুল ত্রুটি হইলে সুন্দর করি কমেন্টর মাধ্যমে জানাইবা। So thank you, আসসালামু আলাইকুম।